三毒水泡西吃末，正时向无人华。刹那灭却阿鼻业。若将妄以狂众生，自招拔舌成杀绝。顿学了如来禅，六度万行者体中圆。梦里明明有六趣，解脱空空无大千。无罪福，无审议，即灭性中莫问秘。彼来沉静未成魔，今日分明须剖析。水无念，水无声。若实无声无不生，唤起机关木人问。求佛施功早晚成，放肆大莫把捉。即灭性众随隐着，知醒无常一切空。即是如来大圆觉，决定说表真相。有人不肯认情章，直觉根也佛所应。摘叶寻之我不能，摩尼之人不是。如来藏里亲说得，六般神用空不空。一颗圆光色非色，净无根得无力。为证乃知难可测，镜里看行见不然。水中作业真眼得，常独行常独步。达者同游涅盘路，调骨神清风自高。貌翠骨刚人不顾，穷世子可称贫。实是生贫道不贫，贫则身长霹雳河。道者心肠无价真，无价真用无尽。利物应机终不吝，三身四智体中圆。八节六通心地应，上士欲解一切了。中下多闻多不信，但自怀中解过一。谁能向外夸精进？从他棒任他挥，把火烧天涂住皮。我闻恰是引甘露，消融遁入不思议。观恶言是功德，此则成无善之事。不因现谤起冤亲，何表无生持忍地。中亦通说亦通，定慧圆明不自空。非但我今独达了，恒沙之佛体皆同。狮子逢无畏说，百兽闻之皆恼裂。相向奔波失窃威，天龙即听声心悦。游江龙涉山川，寻师访道未参禅。自从认得潮汐入，了知生死不相关。行亦禅，坐亦禅，以莫动静体安然。纵欲刀锋，锋刀长坦坦。假劳毒药也咸咸。我师得见燃灯佛，多劫成为忍辱仙。几回生，几回死，生死悠悠无定值。自从顿悟了无生，于之容日何忧许？日升山，自然落。沉云忧是悠游静坐也生家。去即安居时潇洒，绝寂了不思功。一切有为法不同，志向不思生天福。犹如仰见色虚空，势力尽见还罪。招得来生不值意，真是无为实相门。一超直入如来地，但得本莫愁莫。如镜琉璃含宝叶，既能解除如意珠。自利利他
终不竭，江夜照，霜风吹。永夜清宵何所为？佛性切知心地应。误入云霞体上衣。降龙波折波，降龙波折虎降龙波折虎袭。两孤金环并立立。不是标行虚是实。如来宝藏清中机。不求真不断妄。了知二法空无相。无相无空无不空。即是如来真实相。心净明见无碍。阔然迎彻周沙界。万象森罗影现中。一颗圆光辉内外。豁达空波因果。茫茫荡荡遭殃祸。气有浊空并亦然。还日必逆而头佛。舍妄心取真理。其舍之心诚巧为。邪忍不了用修行。真诚认解将为止。神法才灭功德。莫不由失心意识。是以禅门了却心。遁入无生之见地。大丈夫秉慧见。般若风息解刚焰。非但空缺外道心。早晨若怯天魔胆。正法雷即法鼓。不持银溪洒甘露。龙象赤踏任无边。三圣五性皆醒悟。雪山回逆更无杂。纯痴体悟我常纳。一性圆通一切性。一法遍含一切法。一叶普现一切水。一切水业一叶色。诸佛法身入我性。我性同共如来合。一地具足一切地。非色非心非行业。弹指圆成八万门。刹那灭却三奇劫。一切事迹非事迹。于五灵界合交涉。不可毁不可占。体若虚空无涯岸。不离当时常湛然。秘籍之经不可见。取不得舍不得。不可得中只莫得。莫时说说时莫。大师门开无庸涉。有人问我解何中。报道摩诃般若力。或是或非忍不是。逆行顺行天莫测。无早曾经多劫修。不是等闲相狂惑。见法传立宗旨。明明佛赐潮汐寺。第一迦摄所传灯。28代西天记。法东流入池土。菩提达摩为初祖。六代传依天下闻。或人得道何穷事。真不地忘本空。有无俱全不空空。20空门缘不着。一性如来体自同。心是根法是尘。两种犹如镜上虹。横过尽时光始现。心法双妄性极真。皆末法20事。众生福薄难调制。去圣远虚邪见深。魔强法弱多怨害。闻说如来顿教门。愤不解除令瓦碎。坐在心殃在身。不惜冤事更有忍。欲得不遭无间业。莫谤如来正法人。旃檀林无杂事。意密深沉狮子智。静静林间独自游。左朔飞禽皆远去。狮子耳众随后。3岁便能大笑红。
若是也甘执法王，百年妖怪须开口，言顿教误人情，有一不解直须争。不是三生成人我，修行恐落断肠坑。非不非，是不是？差之毫厘失千里。是则容你顿成佛，非则善心生现罪。无早年来积学问，亦曾讨师寻经论。分别名相不知修，入海算沙徒自困。却被如来苦苛责，使他珍宝有何益？从来憎恨皆虚行，多年枉作风尘客。种性邪，错知节，不达如来言顿智。二圣精进悟道心，外道聪明无智慧。欲痴一小癌，空前纸上生实觉。直指惟业往施功，根净法中悉内怪。不见一法即如来，方得名为观自在。了即业障本来空，为了应须凡事在。机逢王善不能参，兵役依往争得陀。在意行禅之见地，火中生莲终不坏。永失幻众悟无生，早时成佛遗今在。狮子逢无畏缩，身皆懵懂悉啊，身皆懵懂顽皮打。只知幻众障菩提，不见如来开密解。有二比丘幻影杀，玻璃荧光争罪解。为摩大士顿除以有日鹤日消。双鞋不思议解脱力，妙用恒沙也无极。世事供养感慈劳，万两黄金亦消得。魂骨脆身未执着，一计了然超百亿。法中王最高圣，恒沙如来同共振。我今解处如意之，信受之者皆相应。了了见无一物，亦无人亦无佛。大千沙界海中卧，一切圣贤如电弧。假使铁人顶上悬，定慧圆明终不失。日可冷夜可热，众魔不能坏真说。象驾峥嵘满净土，水见螳螂能计策。大象不有一兔径，大物不惧于小节。莫将管见棒苍苍，未了无尽为惊觉。恭送弥勒救苦真经。佛说弥勒救苦经，弥勒下世不非轻。灵宝齐鲁灵山地，莲花印证考三圣。落在中原三星地，大正四川王桃心。天真说言挂圣号，等待十字点神兵。云雷震开雾极土，天下神鬼不安宁。亲在人天中华母，九连圣教贵上圣。天花老母垂玉线，说言显化在鼓东。南北两极连中续，混元古册在中央。老母降下通天教，无影3000对合同。婴儿要想归家去，持念当来弥勒经。用心持念佛来救，朵朵金莲去招生。是得西来白羊子，香而点铁化成金。每日自心常持念，三灾八难不来侵。要想成佛，勤礼拜，常持聪明智慧心。休听邪人胡说话，劳酸一马练无声。
老母降下真天座，用心指点有神通。满天星斗多下士，五方列仙下天宫。各方城隍来对号，报事灵通查得清。三官大帝慈悲智，赦罪三超救众生。救苦天真来救世，钦点文部接地神。八大金刚来护法，四位菩萨救众生。金顶36眼将，500关紧随跟。不至弥勒成大道，保佑祥儿得安宁。北方真武为将帅，青莲龙华显神通。扯旗奏旗遮日月，头顶身多七宝星。威震北方为帅首，事情之恶挂甲兵。搭救猿人乡儿女，火光落地化为尘。四海龙王来自道，各家乡云聚腾空。十方天兵护佛驾，保佑弥勒去成功。弘扬绕道归家去，转到山阳弥勒真。无妨敕令记下生，说服南言归正州。来往照下真言咒，传下当来大藏经。婴儿差你常持念，学生不敢来近身。持念一遍神通大，持念2遍得超生，持念3遍神鬼怕，王量邪魔化为尘。修持这类行路径，练其真言归佛定。南无天眼太保阿弥陀佛，10叩首，1叩，再叩3叩，4叩5叩，6叩7叩，8叩9叩，10叩首。爱祥祈福诵经回向文，弟子姓氏姓名，请各报自己姓名。弟子洪清新，愿将以上诵经功德，并将以上诵经功德功转成回向于天地，回向于天地，回向于祖先，回向于祖先，回向于父母，回向于父母，回向于子女，回向于子女，回向于十方无形大德，回向于十方无形大德，恳叩请辞，恳叩请辞，弥勒祖师，弥勒祖师，南海古佛，南海古佛，济公活佛，济公活佛，月会菩萨，月会菩萨，慈悲坐直，慈悲做主，祈求三朝大事无灾无难，祈求三朝大事无灾无难，祈求风调雨顺，国泰民安，祈求风调雨顺，国泰民安，祈求战争止息，世界和平。祈求战争止息，世界和平，世所自导，圣慈昭格采纳。世所自导，圣慈昭格采纳。南无当来下生弥勒真佛，南无当来下生弥勒尊佛，南无当来下生弥勒真佛，南无当来下生弥勒尊佛，南无当来下生弥勒真佛。南无当来下生弥勒尊佛。好。